అందరు కళ్ళు మూసుకుంటామా, ప్రార్థన చేసుకుంటాం. పరిశుద్ధుడా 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 పరిశుద్ధుడా, ప్రేమ గల తండ్రి, దయామయుడా, కృపామయుడా, నీ కొందనాలు స్తోత్రాలు చెల్లిస్తున్నాము ప్రభా. ఇదిగో తండ్రి నాయన, గతించిపోయిన కాలమంతా దేవా యేసయ్య మమ్మల్ని ఎంతగానో కాశీ కాపాడిన దేవా, నీకు వెళ్ళలేని వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను ప్రభా. ఇదిగో నాయన ప్రభా, ఈ శుభ శుక్రవారం దినాన ప్రభా మేమందరము తండ్రి ఇదిగో ప్రభా నీ పాదాల దగ్గర చేరిన ఆయన ప్రభా, నిన్ను ఎంతగానో ప్రభా మా పాటల ద్వారా మయం పరిచారు దేవా నాయన. అయ్యా నేను ఎంతగానో ఆరాధించాము దేవా, నీ కొందనాలు స్తోత్రాలు ప్రభా. మా మధ్య నుండి నాయన ఇదిగో ఈ ఆరాధన అంతా మీరు నాయన నీ నామానికి భయంకరంగా జరిపించుకుంటారని మేము నమ్ముతున్నాము దేవా. ఇదిగో పరిశుద్ధుడా నాయన, ఇదిగో 7 మాటలాడిన బిడ్డల తండ్రి యేసయ్య, యవ్వన కాలంలో ఉండే బిడ్డల ప్రభా నాయన, అటు యవ్వన కాలంలో నీ కాడు మోసే భాగ్యాన్ని బిడ్డలకు దయచేసిన విధానాన్ని బట్టి మీ కొందనాలు స్తోత్రాలు ప్రభా. ఇంకా నాయన బిడ్డలకే మంచి జ్ఞానాన్ని ఇవ్వండి ప్రభా, మంచి ధైర్యాన్ని దయచండి ప్రభా. వాళ్ళు ఉండే పిరికిని దూరపరచండి దేవా యేసయ్య, వాళ్ళకి మంచి మనోధైర్యాన్ని దయచండి ప్రభా. నీ వాక్యాన్ని ఇంకా ఎంతోమందికి నాయన, ఎంతోమందికి ఇదిగో నాయన ప్రభా నశించిపోతున్న ఆత్మలకు ప్రభా నీ వాక్యాన్ని బోధించే బిడ్డలకు నిలబెట్టి మీరు మయం పొందుకోమని బతిలాడుకుంటున్నాను తండ్రి. ఇదిగో ప్రభా చెప్పబడిన ఆయన ప్రతి మాట తండ్రి మా హృదయంలో నాటబడితే సహాయం చేయండి ప్రభా. ఇదిగో నాయన మేము పాపంలోనే జీవిస్తున్నాము తండ్రి, ఈ లోకం వైపే చూస్తున్నాము ప్రభా, ఈ లోక ఆశలకే లోబడిపోతున్నాము తండ్రి ప్రభా. అటు ఈ లోక ఆశలన్నీ మాలో నుంచి దూరపరచండి దేవా, మాలో నుంచి నాయన తీసివేయండి దేవా ప్రభా. నీకు లోబడే స్వభావం దయచండి నాయన. ఇదిగో ప్రభా నీ కుడి ప్రక్కన నాయన ఉన్న దొంగ వలే ప్రభా నాయన, అట్టి నాయన మారు మనసును మాకు దయచేయండి ప్రభా. అట్టి నాయన ప్రభా పశ్చాత్తాపం మాలో కలుగు చేయమని బతిలాడుకుంటున్నాం ప్రభా. ఎందుకంటే నాయన మేము నశించిపోవటం నీకు ఇష్టం లేదు ప్రభా. అయ్యా మా పాపాల నిమిత్తం కొరకే ప్రభా నీ శిలువమైన బలియాగమైన ప్రభా యేసయ్యా. అయ్యా మా పాపాల నిమిత్తమే ప్రభా నీ శరీరంలో ఉండే ఆకర రక్తం బొట్టు కూడా ప్రభా మా పాపాల నిమిత్తమే కార్చినవు తండ్రి. ఇటు సత్యాన్ని ప్రభా ఈ ప్రపంచం అంతా తెలుసుకునే భాగ్యాన్ని దయచేయండి ప్రభా. ఇదిగో నేను ఇక్కడ ఉండే ప్రతి ఒక్క బిడ్డనే మీరు ఆశీర్వదించి బలపరచండి ప్రభా. ప్రతి ఒక్క బిడ్డకి మారు మనసును దయచేయండి నాయన. ఇదిగో నాయన రేపు నాయన బాప్టిస్టుల కొరకు సిద్ధపడుతున్న బిడ్డల ప్రభా మీరు నాయన ప్రభా సరిచేయండి ప్రభా. వాళ్ళు ఉండే ప్రతి పాపం నుంచి విడుదల దయచేయండి ప్రభా. బిడ్డల నీకు లోపడే స్వభావం దయచేయండి నాయన. అయ్యా నీలో అడ్డుకొట్టబడి జీవితం బిడ్డలుగా దయచేయండి ప్రభా. నీ పట్ల నిరీక్షణ కలిగి జీవించే భాగ్యము బిడ్డలుగా దయచేయమని బతిలాడుకుంటున్నాను తండ్రి. ఇదిగో ప్రభా నీ దాసుడినైనా ఎంతో భారము కలిగి ప్రభా నీ సేవలో ముందుకు నడుస్తున్నాడు నాయన. ఎన్ని ఆటంకాలు కలిగిన ప్రభా, ఎన్ని ఇబ్బందులు కలిగిన కానీ ప్రభా వాటిని తొలగించి నీ దాసుని ముందుకు నడిపిస్తున్న విధానాన్ని బట్టి మీకు వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను ప్రభా. ఈ కూడికంతా నాయన నీ నామానికి భయంకరంగా జరిపించుకోమని యేసు నామములో ప్రార్థించి ఏడుకుంటున్నా తండ్రి. ఆమేన్.